Bharat Mata ki Jai! Bharat Mata ki Jai! BJP Zindabad! BJP Zindabad! BJP Zindabad! Jonmojoynagar ADC achukthaini Dupsora kamini Muslim bosongni 20 family ruja 1 month mai chaya palaima khwnai tini haino hai lukurokno hamjaknai salbrumno lukurokno chubai tongnai Moji Debbarma BJP state member o Muslim dophano momphol, khejur, badam tei mango juice bagwi kha. O amchaini MDC, EM, MLA wngya phano salbrumno chubai tongo, salbrumno borokni logi bachai tongo. Borokni nangmani jora salbrumno sakni rang swbai chubai tongo Moji Debbarma. Omo hai kheno chubachu manwi Muslim dophani borok belaino kha tongthokjak laikha. দাও, বস্তার উপরে। বস্তার উপরে আরো কয়েকটা দিয়ে দাও। হ্যাঁ, কয়েকটা দিয়ে দাও। এই তো। ঠিক আছে? আপনারটাও দিছি আমরা। তো আজকে এখানে হইছে আপনারা একটা পবিত্র রমজান মাস। রমজান মাস। এই রমজান মাসে আমাদের মধ্যে উপস্থিত আছেন আমাদের তীর্থ তাহলে আমরা বছরে একটা, হ্যাঁ, এই রমজান মাসটা আমরা পাই, হ্যাঁ, এটা অত্যন্ত মূল্যবান একটা রমজান মাস। এটা সারা পৃথিবীর মধ্যে, এটা যত পৃথিবীর মধ্যে যত মুসলমান আছে সমস্তের জন্য ওই, মানে, এই রমজানটা। তাহলে এই রমজান মাসের মাধ্যমে 8 রমজান আজকা, হ্যাঁ, আমরা ইফতারের আয়োজন করছেন এই মজি দেববর্মা, উনি বিজেপির একজন, হ্যাঁ, বিজেপির একজন নেতা, উনি আমরারে, হ্যাঁ, মানে, এটা বিতরণ করতেছে, হ্যাঁ, জলপান করণের লাগিয়া। কি হয়, তারা জিনিসটা নিয়ে পৌঁছাই দিতাম পারি, আমরা চেষ্টা করুম। আর যারা আছে, তারারে তো এখান থেকে দেওয়া হবে। আগামী আমরা আরো বাড়াই দিব, কেরে হঠাৎ করে এটা আয়োজনটা হয়েছে, কিন্তু সামনে ইলেকশন, আমরা এর লেগে বেশি বাড়াইতাম পারছি না। তাহলে আগামীতে আমরা আরো চেষ্টা করুম কিছু বাড়াইতাম, পারলে আরো কাপড় সাপড়ও কিছু ঈদের সঙ্গে আগামীতে আমরা চেষ্টা করুম দেওয়ার জন্য। তাইলে আজকের এই বছরে তো এতটুকুই হইব। আর যারা পাইছে তো তারা মনে তো একটা আশা থাকবো, আগামীও আমরা চেষ্টা করুম কাপড় সাপড় দিয়া এই জিনিসটা বিতরণ করা হলো। যে রোজা, আমরা এতক্ষণ পর্যন্ত শুনতে পেরেছি যে আজকে দিন পর্যন্ত অষ্টম দিন, 8 দিনে চলে। তাই ওই কারণে এখানের যে আমরা যে ধূপছড়ার বিসির যারা বিজেপির পরিচালিত করেন, তারা যেহেতু এখানে আমাদের রবিদা, বসনদা আর আমাদের যে মহিলা মোর্চা, তারা আমাকে অনুরোধ করছে যে আমাদের এখানে কিছু মুসলিম সম্প্রদায় আছে, তো তারা যেহেতু মনে করছেন এই মাসটা যেহেতু রমজান মাস, ওই মাস আমরা যেহেতু রোজা পালন করার জন্য কিছু ফল বা কিছু আমাদের যে ইয়ে, সমস্ত কিছু আমাদের, আপনাদের যে এই জিনিস প্রয়োজনীয়, ওই জিনিসটাকে আমরা আয়োজন করে আমরা আপনাদেরকে কিছু জিনিসটা বিতরণ করতে যাইতেছি। ওর জন্য একটাই আমি আপনাদেরকে একটা অনুরোধ রাখবো, আপনাদের পাশে আমি সবসময় থাকবো। আর আপনাদের যে সুখে দুঃখে বা যে কোনো অনুষ্ঠানে বা যে কোনো একটা প্রোগ্রামে যদি অসহায় যদি হয়, তো ওই অসহায়গুলিকে আমরা চিন্তাধারা কইরা সব সময় আমরা বিজেপির যারা পার্টি, আমরা যে সমস্ত যে এখানে পরিচালনা করে, তাদেরকে অনুরোধ করেন, তারপরে আমরা আপনাদের পাশে আমরা থাকবো। আর এত বেশি তো আমি এখানে রাজনৈতিক ভাষণ দিতে আসিনি, তাই আমি এখানে আপনাদের কিছু জিনিস বিতরণ করে আজকে আমি বাড়িতে ফিরবো। তাই আপনাদের পাশে সুখে দুঃখে আমি সবসময় থাকবো। আর যে কোনো যদি প্রবলেম হয়, আমার বাড়ি বেশি দূর না, আমাকে তো সবাই চিনেন না, তাই আমি সবসময় থাকবো। আপনাদের মনে করেন কেউ মারা গেছে বা কেউ মনে করেন বাড়িঘর কিছু অসহায় বা কেউ আমাদের যে ছেলে মেয়ে বিবাহ করতে কিছু অসুবিধা হয়, ওই জায়গাতে যদি আপনারা খবর দেন, আমি অবশ্যই আসব। তাই আজকে বেশি কথা বলবো না। আপনাদের জন্য কিছু জিনিস আনছি, রমজানের যে রোজার জিনিস, ওইটাকে বিতরণ করে আজকে আমি বাড়ি ফিরব। নমস্কার। Kaisa, thanda kaisa, tei bo maja kaisa, eba khijur kaisa. Bag loi na, apna bala sulo, iyar moddhe. Oi, iyar moddhe loi, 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 loi. নমাজ টমাজ পড়িয়া বেড়ার লেগে দোয়া করি আল্লাহর কাছে। খুশি নি? হ্যাঁ, খুশি। নাম? আপনার নাম? ওহিদ মিয়া আমার নাম। ওহিদ মিয়া। কে দিছে আজকের ভিতর? ইফতার দিছে মজিদ দেববর্মা, হ্যাঁ, মজিদ দেববর্মা দিছে, আমরা বিজেপির নেতা একজন, উনি বিতরণটা করছে আমরা এই রমজানের ইফতারের জন্য। ইফতার, ইনশাআল্লাহ, আমরা বিজেপির সঙ্গে থাকবো না, বিজেপি তো আমরা আশীর্বাদ করি আজন্মই থাকতো। আজন্ম বুঝতে পারছেন? মানে সর্বদা ভারতবর্ষের। হ্যাঁ। বিজেপি জিন্দাবাদ। হ্যাঁ। ভারতবর্ষ জিন্দাবাদ। কে দিছে? এরা চিনেননি? কেটা দিছে আমাদের এই জিনিসটা? নাম কইতা? নাম জানি না। মুজি দেববর্মা, মুজি পদ্মমন্টিলা মজি দেববর্মা। পদ্মমন্টিলার মজি দেববর্মা দিছে ইফতার করবার লাগি। আল্লাহর কাছে দোয়া করবেন নি? আল্লাহর কাছে দোয়া করতাম। ঠিক আছে। আল্লাহর রহমতে। সামনের বছর যাতে বেড়া আরো দিতে পারে। হ্যাঁ। ঠিক আছে। আল্লাহর দোয়া। খুশি হইছেন আপনি? খুশি নি? খুশি হইছি। হ্যাঁ। আমার জামাই থাউন করুম, একটু টেহা চালাইও। কি কি পাইছে? Ayan, next, ayan. ওই কিতা কিতা দিছে? মুটি তরকারি দিছে, তরমুজ দিছে, সানাবুট দিছে, ঠান্ডা দিছে, খেজুর দিছে, ইফতার করে নের লিগে। সামনে বছর যাতে আরো পাওয়া যায়। Yang ni sini. Belai khe hambai. Chwng tini 17 nong Pekojola ADC seat ni bisingo khopjak Dupsora BC, o Dupsora BC ni je Muslim para, o jagao taklai je 2026 ni je Ramzan mas ni je ruja, omo hai dino je bongni je jolpan khainani, je Muslim ni je dormo ni je bosoro ekbar je Ramzan, je ruja borok ek mas palon khailaio. O ek mas palon khaima jagao tini bai khe bo ostom din ba 8 din abo hai khe din choli tongo. Omo hai dino borokno je jolpan khainani bagwi je boni je je nangmani momphol, nini thanda, tai khejur, tai o jagao chana motor khlainai borokno jolpan khainani bagwi ang borokno ayojon khlai rwphaikha. Hwnkhe ang obono sanai, chwng je kono pa se, chwng jara BJP khai tongnai rok, sob somoi uansugo je thansa, bomtwi thansa, chini obo je teibo thansa kotor, chwng joto somprodanai twino chwng je thansa choli tongmani, omo kaisa promanito. Hwnkhe obono sanai tei kaisa kok, chini je BJP, je kono jaga sukhe dukhe nini mone khaidi je kono kaimaya jaga rogo ba thwimani jagao, achaimani jagao, ba je kono nok tangmaya abo hai jaga rogo thangwi nai chwng sorbodai always no chwng thangwi nai chubachu khailaimani chwng nugwi bo tongna tai khaibo thanai. Hwnkhe ang obono sanai, chwng je kono jagao problem wngkha khe, 17 nong Pekojola je Jormojoynogorni je 20 ta BC ni bisingo je khopjagwi kebo jodi no omo hai wngwi tongkha khe, jati, dhormo, borno nirbisheshe chwng o jaga thangwi bachana hwnwi nai chwng jotono o jaga phan tonwi bachalaijak. Hambai.